నెరవేరునేమో. ఓ నా ప్రియా నీవెందుకు నా కంట పడ్డావు? ఆ కంటికి ఓరెప్పలా నీవెప్పుడుంటావు? కోటి కిరణాల సమమైన నీ చంద్రమోము దగ్గరయింది ఓ దొంగలాగా. కోటి కిరణాల సమమైన నీ చంద్రమోము దగ్గరయింది ఓ దొంగలాగా. బుగ్గ నిమిరింది పెదవి తాకింది నడుము తడిమింది కనులు మోసింది. ఎక్కడి నుంచో అక్కడి దాకా అక్కడ ఇక్కడ ఇక్కడ వదలక ఏదేదేదో చేసేసింది. గమ్మత్తేదో అయిపోయింది నామేని తేలిక అయింది. అది తిరిగి నా మనసు కోరింది. ఓ నా ప్రియా నీవెందుకు నా కంట పడ్డావు? ఎందుకో గాని నా మనసు పోకీడు ఉందని నన్ను నీ నుంచి తను లాగుతుందని. ఎందుకో గాని నా మనసు పోకీడు ఉందని నన్ను నీ నుంచి తను లాగుతుందని. దగ్గరవుతాను దూరమవుతాను నిన్ను కరగించి సొంతమవుతాను. ఎందుకులే అని హద్దులు దాటితే పొందిక గాని చింతన చేరితే హత్తుకునే మనసుందో లేదో నేనెరుగక వ్యధ కలిగితే నా ఊపిరి ఆగిపోదా నా ప్రాణమి జారిపోదా? ఓ నా ప్రియా నీవెందుకు నా కంట పడ్డావు? ఆ కంటికి ఓరెప్పలా నీవెప్పుడుంటావు? Please do subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.